สบายดียามกลางคืนพี่น้องเอ้ย สบายดีเบิดสุผู้สุคน ฝนตกพี่น้องเอ้ย เป็นโอกาสดีอีกแล้ว หาอยู่หากินพี่น้องเอ้ย ยังเขียดยังกบ เขียดโม่ใหญ่ เหลืองเออเหอะเลย ขาเหลือง ยังเขียดนำกันเด้อพี่น้องเด้อ ผู้ใดที่มักหายังเขียด อยู่บ้านนอกบ้านนา เคยยังเขียดเนาะ ติดตามมา ไปปักเบ็ดไว้ ปานนี้น้ำท่วมเบ็ดแล้วล่ะ เลาะยังเขียด พอได้ปิ้งมื้ออื่นเช้า เห็นเขียดเอาเขียด เห็นกบเอากบ เอาเบิดนะ รอบสองฝนแฮง ควายเขาเจ้า ไปผู้เดียวก็อยากยากเนี่ย ยังมือเดียวเนี่ย โอ้ เขียดมันยันมาพี่น้องเอ้ย มาแล่นยังบ่เต้น อุ๊ย ไปแล้ว ยากนี่ เถียงหลังนี่เขาเจ้าเมือแล้ว เขาเจ้าแล้วเขา เขาเจ้ากลับเมืออยู่เฮือนอยู่ซานเขาเจ้าแล้ว เหลือแต่เถียงนาเฮาแหละอยู่นี่ กับเฮือนอยู่นี่เลย เฮาบ่ได้ไปไส เขาแล้วเขาเจ้าก็กลับ บ่แล้วก็อยู่นี่ ยังเขียดยังกบพี่น้องเอ้ย กับบักโด ไต่เขียดอีโม่เนาะ เขียดก็พอได้เก็บอยู่พี่น้องเอ้ย มันก็ เพราะว่าฝนมันก็โฮยมาตลอด แล้วมันก็บ่ได้ลงห้วยเด้ ก็ยังอยู่แถวเดิ่นนี่แหละ แถวเดิ่นแถวหนอง เขียดยามนี้ก็สุดยอดความมันแล้วแหละ ยอดความมัน สุดยอดความแซ่บ มีเป็นเดือนใดเทียบเดือนนี้เลย เรื่องเขียดแซ่บนะ เก็บไปก็เพื่อสิเห็นตัวหนึ่งพี่น้อง เริ่มบ่อยากมี เริ่มมีแต่ตัวน้อยๆ น้อยก็เก็บ น้อยก็เก็บ ใหญ่ก็เก็บ มันบ่มีแล้วเด้ มันบ่มีแล้ว ตัวน้อยจำเป็นแหละ ช่วงก่อนๆ นี่เก็บแต่ตัวใหญ่ๆ ตากบใหญ่บ่เนาะ คือสิแม่น ตากบใหญ่พี่น้องเอ้ย เบิ่งกบใหญ่ก่อน ป๊อด ตัวใหญ่อีหลีกบนะ สิได้หรือบ่แหละ มันหาว่าสิได้หรือบ่ เป็นกบใหญ่ตัวนี้ กบใหญ่ กบใหญ่ จักใหญ่จักน้อยแหละ ยันตาเขียดตาปาดเด้ เพราะแม่นตากบ โอ้ย เขียดตาปาดอีหลี เรียกว่าตากบใหญ่ แล้วเขียดตาปาด เก็บไปพี่น้องเอ้ย ตัวใหญ่ตัวน้อยก็ได้ โอ้ เขียดบ่ค่อยมีตัวใหญ่ ฝนรินมาอีกแล้ว คือสิแม่นกบเพิ่นเอาหยังมา แม่นอีหลี กบนี่คือกบ ตัวบ่ใหญ่ปานใด กบหาเขียดแท้นี่แหละ อู้ เขียด ทันบ่ ทันบ่ ฮัลโหลมา เอาไปละ มันโลเอาไปละ มา ขับไปเลยอีกหมอนี่ เขียดหมู่ใหญ่ก็บ่มีแล้ว หายากขนาด ตัวใหญ่ๆนะ บ่คือเขียดน้ำออกเนาะ น้ำออกคือว่ามีแต่ตัวใหญ่ๆออกมาเนาะ ตัวนี้มีแต่เขียดหมู่น้อย ตัวนี้คือสิตัวใหญ่อยู่ เยืองมาเข้าแมบๆ โอ้ย ไปแล้ว โดดไล่ บ่ทันครับ ตัวใหญ่อยู่ แต่ว่าบ่ทันมัน โดดใส่ไปเลย สิบ่ได้พอได้ปิ้งบ่มื้อนี้ สิมาขี้หลายขี้เหร่แท้ โอ้ ตัวใหญ่ๆอยู่ นี่เนาะ ตัวส่ำนี้คืออยู่ ย่านหมา เขียดเห็นหมามันหยุดจึกแล้ว มากับสองตัวนี่จักไล่อิหยัง ลมมาอีกแล้วพี่น้องเอ้ย เขียดหมู่ใหญ่นี่แบบนี้ โอ้โห ตัวใหญ่ๆนี่เนี่ยคักโลด ฝนรินอีกแล้ว รอดไปทั้งลมทั้งฝนบาดนี่ จ้องก็บ่ได้ถือ หนาวอีกแล้ว ตอนใส่เบ็ดนี่ก็ฝนตกจนว่าน้ำเต็มห้วย เต็มตะพัง เนาะ ฝนตก โอ้ คือสิตัวใหญ่เยื่องไปนะ แถวนี้มีแต่ตัวใหญ่ๆเด้อเขียดนะ พอลุ้นอยู่ส่ำนี้ ตัวส่ำนี้พอลุ้นอยู่ มันตัวใหญ่นะ โอ้ย ใหญ่ครับ อุ้ย ไปละ โดด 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 ไปโดด ทันบ่โดด ทันโดด ทัน ไปโดด เดี๋ยวใส่เลย ไป ทัน โอ้ย เขียดแถวนี้คักอยู่เนาะนี่ ตัวใหญ่ๆนั่นนี่ ก็พอกินไวเด้น้องเอ้ย มันหาแต่ว่าฝนสิมาตกไล่เฮานี่ติตอนนี้ เขียดหมู่ใหญ่มาลอย น้อยถ่า ฮ้องแอบๆอีกเลย โอ้ย ฝนพี่น้อง พอดีเย็นๆเลย มื้อนี้ลมแฮง บัดค่ำมาพัดมีลม ตกกลางเว็นน่ะ บ่ได้มีอันลมเลยพี่น้อง ตกแบบตกงามขนาด บ่ค่อยมีเขียดปานใด ยังแค่นี้เนาะ เก็บไปให้น้องเอ้ย ตัวใหญ่ตัวน้อย อุ้ย น้อยอีหลีนี่ น้อยก็น้อยโพด เห็ดดิน เห็ดดิน เห็ดดินจุ่มๆเลย เห็นปะ เห็ดดินยังออกเสย เขียดหมู่น้อย โอ้ย น้อยก็โพดอีหลี น้อยก็จนแบบว่าปิ้งจนบ่เห็น มันก็น้อยเกิน แถวนี้มีแต่เขียดโม่น้อย ตัวใหญ่มันเอาไปปิ้งหมดแล้วบ่ ตัวใหญ่อยู่นี่ งัวมาเต็มอยู่นี่ งัวเขา ปลาอย่างนี้ กบหรือเขียด ถ้าเขียดนี่โม่ ไล่กันสนั่นอยู่ หมาก็ได้ จักเพิ่นไล่หยัง กบมันลงแช่น้ำเบิดแล้ว มันบ่ขึ้นมาเลยพี่น้อง แต่เก่า โอ้ย ฝนตกซะนี่ ยามยังกบมันได้เอ้ย มารอบสุดท้ายติได้กบสี่ห้าโต หกโต เกือบเป็นโล มันมีแต่ตัวใหญ่ๆ ในแถวฮ่มบกนี่แหละหลาย พอได้กินอยู่พี่น้องเอ้ย นี่ ส่ำนี้ก็พอลุ้นอยู่ บ่ใหญ่ก็ได้ ออกมาทางนี้หลายอีหลีพี่น้อง เขียด นี่ ส่ำนี้ก็พอลุ้นอยู่ ตัวส่ำนี้ก็ได้ เลี้ยงมาคือว่าตาแดงหนังกันแซวๆ อยู่ ตัวน้อยตัวใหญ่ก็เก็บได้รอบนึง มันเบิดแหละ แต่เก่าเฮาเยืองแถวนี้พี่น้องเอ้ย ตัวมีแต่ตัวใหญ่ๆ ยังเห็นบ่ พามาเยืองแต่เก่า หลาย เยืองบ่พอข้าวกัน พอปิ้ง ช่วงน้ำหมอกกันเด้ ช่วงฝนตกค่อยๆ เด้ มันก็สิไคกว่า เพราะว่าเยืองแถวไฮ่นานี่ก็ได้ แต่มามื้อนี้ในไฮ่นาก็บ่มีฮอดเขียด ขึ้นมาเดินเบิดแล้วเขียดก็ได้ หรือว่าเบิดแล้วเบิ่ง ยันเบิดหลายกว่า มันขึ้นมาเดินดอก มันเบิดหลายกว่า ตอนนี้นะ คันว่าเบิดแล้วแหละ เหลือแต่ตัวน้อยๆ ตัวน้อยก็เอา ไอ้ก็บ่ได้ ไผพี่อ้ายลงมาสู่ไปยามเบ็ดล่ะ ขอบคุณที่เข้ามารับชมพี่น้องเอ้ย เดี๋ยวจะให้เบิ่งเขียดก่อน เมือหายามเบ็ดต่อ ได้บ่หลายปานใด พอได้ปิ้งอยู่ มื้อเช้าเนาะ พ้อกันใหม่ พ้อกันใหม่พี่น้อง เทใส่หม้อเบิ่งดู ได้บ่หลาย เอามาให้เดือน ดีใส่ซองปิ้ง เขียดโม่ พ้อกันใหม่เด้อ ป้าลุงเด้อ